สวัสดีครับพี่น้องครับ เอฟซีที่รักทุกท่านครับ ช่องจานดงพาเลาะ มื้อนี้พาพี่น้องมาหาเห็ดอีกคือเก่าครับพี่น้อง มาในช่วงเวลาบ่าย 3 โมงนะครับ คือเมื่อวานนะครับ เมื่อวานก็มาช่วงบ่าย 3 โมงครับ เพราะว่ามาช่วงนี้มันพ้อเห็ดดอกรุ่นที่สองครับพี่น้อง เมื่อวานก็ได้แกงบักใหญ่นะครับ ก็ป่นแจกพี่แจกน้องไปกินครับ เอาครับพี่น้อง สำหรับวันนี้ไปหาลองกันครับ หาลองมันครับพี่น้อง มันบ่มันจังไดไปติดตามชมนำกันครับพี่น้อง ไปครับพี่น้องครับ ครับ ดอกแรกแหกหมานมื้อนี้นะครับ นอนแองแดงอยู่ครับพี่น้อง งามๆครับ ดอกแรกงามเนาะ ครับพี่น้องครับ ดอกที่สองครับ ตามมาติดๆครับ โอ้ย งามๆเลยครับ ช่วงแลงๆสิ มันคือเป็นน้ำตำบลมาซื่อๆดอก บ้านจริงอยู่ของในบ้านโคกสะอาดหมู่ 7 จ้า ครับพี่น้อง คุณแม่ โพธิสัตว์ คุณแม่พรมาจากโคกน้ำโกนะครับเด้อ ยามมื้อแลงครับ เพิ่นมาเก็บนำ เบิ่งครับพี่น้อง นี่ตัวดอกงามครับพี่น้อง สวยอยู่เด้ เห็ดสวยอยู่จ้า ครับ สวัสดีครับคุณแม่พรครับ สวัสดีค่ะ สวัสดีค่ะ ครับ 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 มันๆ สิง คุณแม่สอน บุ้ย เพิ่นได้ดอกงามงามครับพี่น้อง เมื่อกี้ล่ะ โอ้ คุณแม่สอนนะครับ มานำกันนะครับ จ้า ครับ มาทำรายการอีหลีดี ปล่อยแล้วครับ ดอกหนึ่งงามๆเลย เห็ดไข่ครับ เห็ดตะไคร้ เห็ดตะไคร้สวยๆครับ นี่ครับ อีกดอกหนึ่งครับพี่น้อง นี่สิเป็นแมงบงปือกินนะครับ เครื่องหนึ่ง เหลือเครื่องหนึ่ง เห็ดไข่ครับ แต่ว่ายังแน่นๆอยู่เด้อครับนี่ ยังแน่นๆอยู่เลย นี่ครับ ดอกหนึ่งครับ เอ้ย งามๆครับ ดอกนี้ นี่ครับ ดอกหนึ่งงามๆครับ เอ้ย สวยๆ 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 นี่ครับพี่น้อง แม่ปิ๊กพ้อครับ ตรงนี้ล่ะคุณ ดอกน้อยก็มี เอาเก็บ เก็บ เก็บ เข้าไปบ่ได้ สองดอก ตัดขานำกันสิล่ะ นี่ครับ ดอกหนึ่ง สามดอก อู้ ขาเนาะ ขายังดีๆอยู่ครับ แต่ว่าดอกอยากแตกแหน่จักหน่อย ดอกมันมุดขี้ดินขึ้นมา ครับ ดอกมุดขี้ดินขึ้นมายาก ก็เลยแตกครับ ไปเอาสองดอกกระตาไม้ไว้อยู่พุ่นปะ ครับ เฮ้ย พี่น้อง ยางงามเลยครับ ดอกนี้ ยางสวยเลย โอ้ย บ่มีหม่องตีเลยพี่น้อง บ่มีหม่องตีเลย สองดอกนี่ ใช่ล่ะ อู้ พี่น้อง มันขึ้นยามแลงครับ ขึ้นยามแลง ขึ้นยามแลง เสียดายหานี่ลมจังเลย เอา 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 เห็ดขึ้นยามแลงครับพี่น้อง โอ้ย พี่น้อง ส่งเข้าประกวดเลยครับ ดอกนี่ อย่างงามเลยครับ บ่มีแมวมีแป้งเลยครับ เว้าผิด บ่มีแมวมีแป้งออกมา บ่มีแป้วมีแมงครับ เว้าผิด บ่มีแมวมีแป้งเด้อ จั่งใดจั่งเว้าไปทั่วทีปทั่วแดนเด้อบัด บ่มีคนหยาดเดียวก็ได้ ปาด พี่น้อง เบิ่งนั่นล่ะครับ เอ้ย ดอกนี่แหม ซะมางามแท้ สองดอกครับ ขึ้นนำกันนี่สองดอกแล้วครับ สองดอกพี่น้องครับ พี่น้อง เนี่ย น้องอ้ายกันขึ้นนำกันเลยครับ พี่น้องเอ้ย สองดอกสวยๆเลย นี่ครับ ขึ้นนำกันสองพี่น้องเลยครับ ครับ ครับ งามครับ อักเอาเห็ดก่อนครับ ซ้ำแม่ปิ๊กบ่อยู่ นะครับพี่น้อง ดอกจูมครับ เอ้ย กำลังเห็ดกำลังออกพี่น้องเอ้ย เห็ดกำลังออกยามมื้อแลงครับ เด้อ พุ่นจุ่มหนึ่งก็ ครับ ครับ จุ่มหนึ่งครับ กำลังออกยามแลงอีหลีตัวครับนี่ครับ มันเป็นเห็ด ผู้ใดไต่กลางคืนนี่ได้ครับ คันผู้มาไต่กลางคืนนี่หมานได้เลย ดอกจูมอีกแล้วครับพี่น้อง เอ้ย ดอกจูมก็งามนะครับ บ่แม่นดอกน้อยเด้ เอ้ย พี่น้อง โชว์ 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 โชว์จังหน่อย กันแม่ปิ๊ก เอามาใกล้ๆกันนะ เออ นี่แหละครับ แซ่บ อย่างแซ่บเลย เห็ดละโงกครับพี่น้อง เอาแม่ปิ๊กเอา โอ้ย ดอกเหลือง โอ้ย ดอกเหลืองงามๆเลย ต้นแต่ว่ากำพร้า เห็ดละโงกกำพร้าครับ กำพร้ามาแต่ไสล่ะล่ะ โอ้ย ดอกเดียวขอรอเลย เอิ้นหมู่ เอิ้นพวกมาใส่แม่ล่ะ อยู่ไสเบิดหมู่พวกเจ้า โอ้ สวย สวย สวยครับ นะครับ ชมต่อครับ ไข่น้อยครับพี่น้อง น้อยแล้วพุ่น ก็บ่น้อยละ ใหญ่เติบอยู่ ครับ โอ้ย พี่น้อง เห็ดไข่ใหญ่ครับพี่น้อง แม่ปิ๊กกะจักไปทางใดครับ ไปหาลักเก็บเห็ดอยู่ทางใดวะแม่ปิ๊ก ครับ บ่เห็นกันโดนแล้วครับแม่ปิ๊ก อึบ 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 โอ้ย ปวดแอว เห็ดไข่ครับพี่น้อง เห็ดไข่น้อย ไข่น้อย ยังแม่ปิ๊ก เห็ดไข่น้อย เอ้ย พี่น้อง งามๆ เลย ครับ เห็ดขาวดินครับพี่น้อง เห็ดขาวดิน แกงแซ่บเด้อครับนี่ครับ ครับ เห็ดไข่ดอกหนึ่งอยู่ใน บูป่าบูดงเขาไปหาแล้วครับพี่น้อง นี่ครับ สวยๆ เลย ครับ ดอกหนึ่งกำลังโผล่ขึ้นมา สองดอกแล้วครับพี่น้อง แต่ว่าดอกน้อยดอกใหญ่ เพิ่นมีน้องนำครับ บ่แตะน้องเพิ่นดอก เพิ่นดอกน้อยโพด อันนี้พอได้อยู่ครับ แซ่บๆ เลยล่ะครับรุ่นนี้ โอ้ย พี่น้อง งามเลยครับ สวยๆ ครับ มีแป้ว มีแมงบ่ มีนิดเดียวครับ สิเป็นแมงกิ้งกือแล้วครับ กินเพิ่น เอ้ย พี่น้อง สามดอก ดอกที่สี่มันน้อยโพดครับ ปิดไว้เนาะ ปิดไว้ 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 มาเอามือไว้ ยังบ่บุติ ยังเลย สามดอกครับพี่น้อง สวยๆ เลย สุดยอด สุดยอด ปาด บ่เห็นกันโดนๆ เจ้าได้หลายแล้วตัวนี้ ไปหาลักเก็บอยู่ไสแล้วแม่ใหญ่นี่แม่ แยกกันย่างเด้ บ่เอิ้นเด้ เอา โอเค โอเค พี่น้องครับ ดอกหนึ่งครับพี่น้อง สอง ใส่ โอ้ย สองดอกตัวนี้ สองดอก สองดอกสวยๆ เลย สุดยอด สุดยอดครับพี่น้องเอ้ย เขากำลังเสียบๆ แล้วครับซ้ำนี่ ปื๊ด พี่น้อง เห็ดดอก เห็ดตะไคร้ยักษ์ครับพี่น้อง เห็ดตะไคร้ใหญ่ เห็ดตะไคร้ยักษ์ครับพี่น้อง ผู้ใดเหลียวเห็นได้อยู่นี่ โอ้ย เปิดกันนะ ตาบ่ดีบ่ได้กินนะครับนี่ ปื๊ดครับ สุดยอด สุดยอด เก็บแล้วเนาะ เก็บแล้วครับ เอ้ย ยังสวยๆ อยู่ สุดยอดเลย เก็บ จะไปร้อยเก็บอยู่ใส่มา เห็ดขาวดินครับพี่น้อง ส่วนใหญ่ เห็ดไข่กับเห็ดไข่ล่ะครับ เดี๋ยว พ้อเห็ดปอครับพี่น้อง ได้สองดอก ได้สองดอก สามดอกก็ของเจ้าเนาะ สามดอกของผมพ้อหั่นครับ นี่ใต้ต้นสาดนี่นะครับ มันมักสิมีเห็ดปอ สามดอกครับ สามดอก เอา นี่ครับ ดอกนึง เห็ดปอกันนี่หั่น โอ้ จักสิเคลียร์จังใดครับพี่น้องเอ้ย ใบตองกันหนาๆ ต้นไม้กันหนาๆ เห็ดเผาะ เฮ้ย พี่น้อง เห็ดไข่ใหญ่ ยางมาตำเอาคักด้วยนะ คุณ สวยๆ เลย สวยๆ เลยค่ะ เอ้ย สุดยอด สุดยอด กอแดงครับพี่น้อง รีอยู่ดีๆ เพิ่นส้นดีครับ เห็ดเผิ่งตองไงครับพี่น้อง มันสิมาเกิดนำหลุมจั่งซี้นะครับ เห็ดเผิ่งตอง ท่านจะเฒ่าดอก เออ บ่ทันเฒ่าดอก มาเกิดนำหลุมตัวนำโพงนำโกนจั่งซี้ นะครับ เห็ดไข่ครับ โอ้ย ดอกงามครับ สุดยอด สุดยอด งามๆ เลย คุณครับพี่น้อง เอ้ย สิเต็มตาละ เห็ดไข่ครับ โอ้ มีบาดแผลแหน่จักหน่อยครับ อยู่หม่องดอก แต่ว่าก้านลำต้นสมบูรณ์ดีอยู่ครับ จะแม่นแมงมงกือแล้วครับ กินเพิ่น แม่นบ่ครับ แม่นบ่นี่ ตาบ่ฝาดก็ว่ามันแม่นแล้วครับนี่ นี่ครับ แม่นอีหลี เห็ดไข่น้อยครับ เห็ดกอแดงครับพี่น้อง ใช่ไหม เก็บให้ อยู่ข้างในอยู่ สองดอก เห็ดปวกครับพี่น้อง ดอกเดียว มันก็ได้นี่แหละครับ เห็ดปวก สองดอกแล้ว สองดอกแล้วบ่ จ้ะ ครับ ตะกี้เฮามาแถวเดียวได้เห็ดปวกหลายเนาะ แถวนี้เฮาก็ได้สองดอก เป็นเห็ดไข่บัดนี้ เห็ดไข่น้อยครับ เห็ดกอแดงครับพี่น้อง สวยๆ แกงแซ่บเด้อครับนี่ เห็ดไข่สองจุ่มแล้วครับพี่น้อง อยู่ใกล้กัน อันนี้จุ่มหนึ่งครับ พุ้นดอกจุ่มหนึ่ง อุ้ย งามๆ เลยครับพี่น้อง เห็ดกอแดงครับ เห็ดกอแดง เห็ดกอแดง เอาไปแกงใส่กันกับเห็ดปวก เห็ดปวกกำพร้าครับพี่น้อง เห็ดปวกกำพร้า เห็ดปวกแม่ย่าตัน แดดก็อ่อนแล้วครับ เริ่มมืดแล้ว ใกล้ในเวลาเฮาสิไหวแล้ว ในเวลาสิเมือบ้านแล้ว เห็ดไข่ครับพี่น้อง สวยๆ เลย เห็ดไข่ เห็ดไข่ดอกหนึ่งครับ อยู่กลางป่าเลยครับ เดี๋ยวๆ เออ เอา แจ้งแล้ว บางหันมันบ่แจ้ง ครับ แม่ปิ๊กเพิ่นหมานๆ นะครับมื้อนี้ ไปไสก็พ้อครับ ผมบ่ค่อยพ้อเลยมื้อนี้ แม่ปิ๊กหมานครับ ไปไสเพิ่นก็พ้อ แยกกันคราวเดียวประมาณเกือบชั่วโมงนี่แหละครับ กลับมาเกือบเต็มตา โอ้ หมานคักมื้อนี้วะ แม่ปิ๊ก พ้อเห็ดนี่อีกเนาะบาดนี้ บ่นเข้าไปเลิกๆ ใช่ล่ะ อ๋อ คือตาดี โอ้ย พุ้น พุ้นครับพี่น้อง เห็ดขี้เถ้า เอ้ย เห็ดละโงกขี้เถ้าครับ ตาเพิ่นดีอีหลีมื้อนี้ครับ ยอมรับเลย ผมละตาเสือครับมื้อนี้ ไปรักษาสายตามาหลายมื้อเด้ หันมาทางพี้กันนะ เอามาปาดทางพี้ ครับ ยกโชว์กันนะ เห็ดกอครับ เสี่ยงไว้ดีปานใดเราก็เห็นครับมื้อนี้ มื้อนี้เซียนครับมื้อนี้ เซียนปิ๊กนะครับ เจอละ โอ้ นั่นดอกหนึ่ง เห็ดกอครับ แจ๋ว แจ๋ว เอาสิเมือก็พอแล้วครับพี่น้อง อีกดอกหนึ่งครับ ดอกสุดท้ายสำหรับการเก็บเห็ดมื้อนี้นะครับเนาะ ตะเว็นเริ่มค่อยแล้วครับ ได้เวลาเมือบ้านแล้ว นี่ เก็บเห็ดยามมื้อแลง ค่ำไปหน้าครับ เก็บเห็ดยามมื้อเช้า สวยไปหน้า ดอกสุดท้ายอีหลีเด้อครับ บ้านนี้เด้อ แม่ปิ๊กพ้อแล้ว มันสิย่างเมืออีหลีครับ อยู่ติดถนนเลย ครับ อยู่ติดถนน งามๆ เลยครับ นี่ครับพี่น้อง เอา มันสิเมือก็พ้ออีกแล้วครับ สิเมือตัวแดงพ้อดี เสร็จล่ะ โอ้ย พี่น้อง พุ้น สามดอกเลย บาดปะสิเมือ นี่ดอกหนึ่งครับ พุ้นดอกหนึ่งครับพี่น้อง สิเมือเท่าแดงพอดี ครับ พี้ดอกหนึ่งครับพี่น้อง อยู่ในป่า พี้เลิกๆ เอาล่ะ พี้ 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 เขา พี้ คือบ่เห็น พี้เด้ โอ้ ดี เอ้ย บางหันดอกนี้บ่เห็น บางหัน บ่ค่ะ บ่ เห็นสองดอกนะ ค่ะ สามดอกนะครับ หม่องนี้ แม่ปิ๊กเห็นสองดอกครับ โอเคครับพี่น้อง เฮาเมือบ้านบัดนี้ เมือดอก หาไปเรื่อยๆ เอาครับพี่น้อง สิได้เมือง่ายบ่บาดนี้ แฮ่งสิเมือเท่าใดก็แฮ่งพ้อครับ เบิ่งครับนะ สิเมือก็แฮ่งพ้อ เมือง่ายบ่เนาะบาดเนาะ แฮ่งสิเมือแฮ่งหมาน นี่ครับ ดอกหนึ่งแม่ปิ๊กย่างกายมา อยู่ในหลุมนี่ โอ้ย แม่ปิ๊กย่างกายไปแล้วครับ ว่างั้น เซียนย่างกายเห็ดเด้ง เออ โอ้ย เซียน ดอกเบ้อเร่อเลยนะครับ อยู่ในหลุม ย่างกายแว้งโลด สำรวจกะต่าครับพี่น้อง ก่อนสิเมือบ้าน เอ๊ะ พี่น้องเอ้ย เก็บจากบ่าย 3 โมง ฮอด 6 โมงพอดีครับพี่น้อง 4 5 6 3 ชั่วโมงครับ เฮาก็บ่ค่อยได้ถ่ายดอก เพราะว่าเฮาแยกกันย่างเนาะ แม่นครับ บ่ค่อยได้ถ่าย เพราะว่าผมแยกกันหากับแม่ปิ๊กนะครับ แม่ปิ๊กเพิ่นหมานครับ มื้อนี้ไปไสลาวก็พ้อครับ งามครับพี่น้อง มีแต่เห็ดงามๆเลยมื้อนี้ ข้างล่างแฮงมีแต่จุ่ม ข้างล่างน่ะมีแต่ดอกจุ่มแม่นบ่ ครับพี่น้องครับ ได้เวลากลับบ้านกลับซองแล้วครับพี่น้อง ครับพี่น้องครับ ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องจารย์โด่งพาเลาะแหน่เด้อครับเด้อ เพื่อเป็นกำลังใจในการทำงานในคลิปต่อๆไปเด้อครับเด้อ สำหรับคลิปนี้ สวัสดีครับ สวัสดีค่ะ ครับ ไปกินแกงเห็ดบัดนี้